Hello， 大家好，我係威敏，今日同大家介紹嘅屋苑係朗圖。單位有高貴典雅嘅裝修，配合休閒舒適嘅擺設。客廳闊度有3.6米，有落地玻璃趟門連接出露台，坐向東南，清風送爽，望返內園綠油油嘅園林景色。客飯廳全長大約7.6米，設有對流窗，令到單位空氣更加流通。牆身儲物櫃放上艷麗花朵擺設，增添生活色彩。飯廳嘅旁邊係廚房，擺放到大型雙層雪櫃、焗爐、洗衣機，旁邊亦都有工作平台，打開門亦都可以做到對流嘅作用。而工人套房就改為廚房嘅一部分。嚟到走廊，左手邊係第一間嘅睡房，大約有7.7平方米。右手邊係浴室，設有玻璃鏡櫃，採用淋浴間，地方亦都乾淨企理。跟住係第二間嘅睡房，大約有10.7平方米。科學園距離朗圖只係一街之隔，為區內提供一系列餐飲美食及休閒空間。最後係主人套房，超過16平方米。朗圖會所設有室內外泳池、多用途宴會廳、瑜伽室、健身室等等。主人套房亦設有大型衣櫃同埋梳妝台。朗圖嘅周邊亦發展成優質高尚住宅群，成功吸引國際知名學府進駐。介紹完畢，多謝大家。